조르디의 별. 조르디는 날마다 몇 마리 되지 않는 양떼를 몰고 돌덩이가 많은 메마른 언덕으로 갔습니다. 한때 그곳에는 숲이 있었습니다. 하지만 오래전에 나무꾼들이 나무를 전부 베었기 때문에 비가 내리자 모든 것이 씻겨 내려가 버렸습니다. 그래서 이제는 거친 풀과 돌덩이만 남게 되었습니다. 물이 필요할 때마다 조르디는 물을 길어오기 위해 강으로 난 길을 내려가야 하였습니다. 조르디는 우물을 만들기 위해 오두막 근처의 땅을 파보았습니다. 그러나 아무리 깊게 파보아도 좀처럼 물은 솟아나지 않았습니다. 야, 바람이 부는 어느 날 오후, 검은 구름이 산 위로 몰려왔습니다. 바위가 많은 계곡으로 번개가 쳤습니다. 조르디는 양떼를 몰고 동굴 속으로 들어갔습니다. 그리고 속으로 중얼거렸습니다. 오늘은 무척 많은 비가 내리겠군. 조르디는 빗물을 받으려고 오두막 바깥에 물통을 놓아둔 것을 생각하니 기분이 좋아졌습니다. 적어도 내일은 물을 기르러 가지 않아도 되겠어. 폭풍우가 지나가자 조르디는 집으로 발걸음을 재촉하였습니다. 양들은 먹이를 충분히 먹지 못했기 때문인지 집으로 오는 동안 맴 하고 울었습니다. 게다가 폭풍으로 생긴 진흙탕 길은 조르디를 힘들게 만들었습니다. 마침내 그는 양떼를 우리에 넣고 물을 모으려고 파놓은 구덩이를 지나 오두막으로 돌아왔습니다. 폭풍우가 그치자 우물을 팠던 곳에 물웅덩이가 생겼습니다. 밤이 되자 하늘에는 별들이 밝게 빛나고 있었습니다. 웅덩이의 물 위에는 밝게 빛나는 별 하나가 떠 있었습니다. 그 별이 조르디의 눈에 띈 것은 아마도 조르디가 피곤했기 때문일 것입니다. 아니면 항상 혼자 있는 외로움이 너무 컸기 때문이었을 것입니다. 조르디는 한 달에 2번 치즈를 팔러 마을로 내려가야 겨우 다른 사람들을 만날 수 있었으니까요. 그것도 아니라면 이런 돌만 있는 계곡에서 계속 살아왔기 때문이었을지도 모릅니다. 어쨌든 조르디는 그 별을 보았을 때 실제로 조그만 웅덩이에 별이 떨어져 떠 있는 것이라고 생각하였습니다. 조르디는 무척 기뻤습니다. 피곤하다는 것을 완전히 잊어버리고 조르디는 물가에 꿇어앉아 오랫동안 별을 바라보았습니다. 이튿날 아침, 조르디는 잠자리에서 일어나자마자 물웅덩이로 달려갔습니다. 물은 깨끗하고 잔잔하였으며 푸른 하늘이 비치고 있었습니다. 그런데 별은 아무 데서도 찾을 수 없었습니다. 별이 자러 갔나 봐. 조르디는 그렇게 생각하였습니다. 분명히 웅덩이 바닥으로 내려가서 자고 있기 때문에 내가 볼 수 없는 거야. 별이 여기서 살고 싶어 해야 할 텐데. 조르디는 양떼를 몰고 나가기 전에 웅덩이 옆에 큰 돌을 하나 가져다 놓았습니다. 언덕에 올라가 양들이 풀을 뜯어먹고 있을 때 조르디는 바위 사이에 난 이끼를 찾아냈습니다. 조르디는 별이 부드러운 것을 좋아하리라고 생각하며 이끼를 모았습니다. 조르디는 집으로 돌아오는 내내 별을 생각하였습니다. 양들을 우리에 넣고 난 다음 조르디는 아침에 옮겨놓은 돌 옆에 다른 돌을 가져다 놓았습니다. 그리고 돌 사이에 모아온 이끼를 심었습니다. 마침내 해가 지고 어두워졌습니다. 조르디는 물 위에 별이 다시 떠 있는지를 보려고 웅덩이로 달려갔습니다.
난 내가 내내 거기 있었다는 걸 알아. 조르디는 물 위에 다시 떠 있는 별을 보고 작은 소리로 속삭였습니다. 잠은 잘 잤니? 그는 오랫동안 부드러운 눈길로 별을 들여다보았습니다. 그날 밤 조르디는 잠을 자면서 미소를 지었습니다. 어, 다음 날 조르디는 양떼를 몰고 나가기 전에 또 다른 돌을 웅덩이 옆에 가져다 놓았습니다. 그리고 양떼를 몰고 다니는 동안 별을 위해 뭔가 특별한 것을 찾아야 한다고 생각하였습니다. 먼저 조르디는 반짝이는 하얗고 작은 조약돌을 찾아냈습니다. 그리고 바위돌들 사이에서 자라고 있는 조그맣고 푸른 꽃을 찾아냈습니다. 전에는 보지 못하였던 꽃이었습니다. 조르디는 조그만 칼로 뿌리가 다치지 않게 뿌리와 함께 흙을 덩이째 파냈습니다. 그리고 손수건으로 그 꽃을 쌌습니다. 그날 저녁 집으로 돌아온 조르디는 웅덩이 옆에 그 꽃을 심었습니다. 그리고 물속에 조약돌을 넣었습니다. 하얀 조약돌이 웅덩이 바닥에서 반짝였습니다. 그날 밤 조르디는 별이 밝게 빛나는 것을 보고는 좋은 선물을 주어 별이 자기에게 고마워하고 있다고 생각하였습니다. 그 다음 날도 조르디는 주머니에 조약돌을 가득 채웠습니다. 저녁에 웅덩이에 조약돌을 하나씩 던져 넣었습니다. 그리고 매일 조르디는 웅덩이 옆에 담을 만들려고 돌을 가져다 놓았습니다. 그 돌 사이에 이끼를 심었습니다. 며칠 뒤에 다시 불어온 폭풍우는 웅덩이를 더욱 깊게 했습니다. 웅덩이가 작은 연못으로 변하였습니다. 웅덩이 바닥에는 수많은 조약돌이 반짝이고 있었습니다. 마을에 다녀온 지 보름이 지났습니다. 조르디는 양저주로 만든 치즈를 팔러 마을에 갔다가 여러 가지 식물들을 가지고 돌아왔습니다. 과수원에서 사과나무를 손보고 있던 농부로부터 사과나무 묘목을 얻었습니다. 또 어떤 농부는 그에게 장미 묘목을 주었고 한 농부는 해바라기 씨앗을 주었습니다. 이제까지 조르디는 언제나 외로웠기 때문에 인생이 아름다운 것들로 가득하다는 것을 알지 못하였습니다. 조르디는 비로소 아름다운 것들을 세상에서 많이 찾아낼 수 있다는 것을 알았습니다. 그는 연못가에 더 많은 들꽃을 찾아 옮겨놓고는 매일 조심스럽게 물을 주었습니다. 연못에서 배어나온 물기는 더 많은 풀과 나무들을 자라게 하였습니다. 그리고 풀과 나무들은 조금씩 퍼져나갔습니다. 몇 달이 지나고 몇 년이 지났습니다. 사과나무 묘목은 뿌리를 내려 꽃을 피우고 사과 열매를 맺는 나무로 자랐습니다. 조르디는 자기에게 씨앗을 얻으러 오는 마을의 아이들에게 사과를 주었습니다. 이제 언덕 전체에는 초록빛 나무와 꽃이 자라고 있습니다. 하늘에 구름이 가득하여 별이 보이지 않을 때 조르디는 별이 피곤하여 연못바닥에서 잠자고 있다고 생각하였습니다. 그런 때는 조르디도 일찍 잠자리에 들었습니다. 밤하늘이 맑은 어느 날 조르디는 늦게까지 연못가에 머물렀습니다. 그는 사랑스러운 눈길로 별을 바라보며 주위의 아름다운 경치를 별에게 말해주었습니다. 연못에 머무르고 있던 별은 그 말을 알아들었다는 듯이 반짝거렸습니다.